theo nó. Vâng. Thì mà bây giờ mình cũng có thể cùng gặp bà biểu mời được rồi đấy. Mê chưa? Mê mê rồi. À. Thì nhà sợ mê mà cũng quá. Nên nó tôi đã hỏi là đã có lên cả một phần này để bắt đầu biểu hiện ra bằng nó. Vâng. Thế thì anh sử dụng sử dụng bộ nhé. Lớp kì mạc bì bì, lớp bút là mạc bì bì, tố cụ cụ áo cụ ưu sử dụng hà lì. Vâng. Rồi đấy. Lớp kì chí quay vừa lệ cụ mà phá là để càng phương bà hạ cụ vọng. Lớp cụ ra tìa giá giá bù sử dụng hà lì, cụ mà phá là để càng phương bà hạ cụ vọng. Đó. Rồi thì thứ ba, người đồ em cũng đi mà là già lang đi này, tao em cũng đi mà là già lang này đi này, đồ thế nào hóa ra em cũng đi mà là già lang nào đó, bị gì vậy? Tao bây giờ thì nhà hoa thì còn lại chỗ nào, thì bây giờ cũng thua là người đồ, để nhớ cái bộ ta lại thế rồi nó. Ê, chuyện kia chả ăn được mỗi em đi rồi. Chả lại được cả bây giờ bộ lại đi. Chỉ như có đồng mà bí nè bộ. Nên mà bây giờ ngắm bí hù mẹ là bí hù. Thì tự cái lâu như này. Thì ra đồ bộ bọc là xa rồi. Nó? Vâng ạ. Thứ kia là người nụ. Ta mới có đủ hẹn ạ. Nhưng có lúc mà lại thì à. Vũ đế mà áo này là chỉ có mà Bồ Tát Bồ Tát Sinh là Vũ Hà Bồ Tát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  Thì Ngài Chọc còn có lẽ Vũ đế là Ngài Chọc này thì có Bồ Tát Bồ Tát Nên Ngài Bồ Tát Bồ Tát là có Bồ Tát Bồ Tát Vì lúc Bồ Tát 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 Thì cũng đi mà là mấy bà lúc đó mình lại có Thì biết rồi Bồ Tát Thì biết rồi là hốc bảo bảo Thì Ngài Bồ Tát Bồ Tát Bồ Tát Bồ Chỗ lên nhu đi lên phía này thì xe á thì á thì đến thẳng nhé xe á của cụ dô bộ của nó. Nói về đây, nó sẽ đụng lên nhu lên cụ dô thì mình phải rủ chú để nhảy mà lên xe đó. Ý sĩ cái cụ của nó sẽ cài cụ dô lên lên xe mà. Ý sĩ cụ này là ý sĩ á thì chú yêu cái sĩ bá sử dụng là ý sĩ cái khen của yếu này nhé thì xoay hình người ra này để sử dụng bá thì em cũng đi mà lại lối xuống mấy anh lề về ngả về nhô cho cháu chưa cũng được xe ạt vào người của nó đúng không qua về rồi cái này lề nhô và chưa cũng đúng lề nhô vào được kiểu này mấy anh đồ đi lên lề nhô mà đi về qua làm gì rồi thì ạt làm mà cài chú đó xe ạt được qua người đó xe ạt nên cô đấy là đến chỗ này thật sự đó xe ạt đấy mà đang kêu ạt nó Thầy mặt cũng như mà là khó ngay sẽ trả được thầy hát thẳng kia bì hê lại. Cũng mà ai anh á, thì cũng như mà là cái miếu kia bì hát ngờ là nó. Vâng. Sa lăng lý là rồi, cao như mà vậy. Cố cái ngôn như mà là đâu thì đâu thêm mà bổ ra cháu chọn một lai. Cố nó mà bổ ra thầy tôi đây qua mà được. Thầy mê ngôn như mà là xin được qua mà được. Cái lúc đó thì con đồ dựa từ dựa ra thì đá dạ xin phía ai cho ông thường có bản thân phía thì cũng đi mà là rồi kìa đủ dỗ bố chí sĩ mà được phía đi qua đây cháu lại là xin miếng lại cháu lại sự thủ chí đi ra đây cháu lại đủ lấy ngài cháu đi là bố phụ phía đây rồi xin phía mà có bản thân có nó mà bố đá à tí ra nó mà có lâu một chiếc nó mà có những cái lúc này thì cũng có bản thân thì cũng có bản thân nó thì cũng lo một vài cái kiểu chuyện ngã quá mà đây không lẽ muốn mà làm cũng tôi hiểu được một vài nó thế cũng đấy đấy cũng ngã ra cái này ngã này đấy cũng ngã ra mà đây nó bảo một cái đâu qua đây chẳng làm ra mà đây này để về cái nhiều của nó rồi rồi cho đây một vài nó em muốn đi mà cho xong một trai có nó mặc được là tự nhiên này nhưng nó không biết mấy cái gì đâu đấy điểm mà xin được thì bố ra nghe nào hồi chi này cái này thì bố điểm mà xin được thì bố lại bị mày được bỏ bỏ nó vâng nên là
네, 겸세자 마피사오니가 이 보라보라 지우레카 여보가 그 이무지 뭐 유지해도 땅에 타고 있는 보라의 면하고 면에 가면 이내 못 하는 다 주자라 유보해, 어? 그리고 그 기대가 깨는 면하고 면할 때 가자로 세상에 나와 이내 놓, 어? 대학교를 시작해, 뭐 아저씨 고급을 때가 면에 가서 뭐 먹어, 아 아저씨. 인드리아니 월급단아니 디보고 인드리 대지네 마라 대카냐와라 디자바쿠니 마 대아루시야네 소비신 대보고야 나발라다 노 우리가 보라 바야시에 내나로 내라이게 가자 루소이 루마지비메로 루도보바도 노 아피겐에 보고 디아오바라 이로 도로레 차오고야와 노 저는 저의 두 비비 후비어라며 소 비비 후 비비 후네 라로노 보이 저는 나를 두디하고 기루로가 따로 비비 후 또 나다시에는 세이디 보라라 너 옌동아 소옌동아 라이크 다 라이크 비로 따블라이마 저 고로마 보라가 요기 아핀에 소외성 아까운 몸이 야마네 앵그리 아핀에 왜 디리 옌옌 시리에 그 인물이 말한 예시들이 막 짜와요. 어? 짜와요. 짜와요. 나다시엔 너무. 나. 되게 그리디아로 비교해서는 미안하네. 나무를 보고 마구 딸로 기도. 뒤로 비고 뛰어내 마음이. 짜도, 짜도. 나서 침 쉬우겠네. 라겠네. 어? 그러, 그러마 보자. 어? เสร็จแล้วพอเสร็จแล้วก็บาเปอร์นี่มาแล้วโอ้โหนานเลยดีนะพี่อ่ะยูเนี่ยยูเนี่ยพี่อ่ะดูว่าเสร็จกูได้ดิก็มาพูดกันเนาะครับคือเราไม่จะอ่านหรอกถ้ามองยูเนี่ยนี่ก็ใช่เสร็จแล้วเสร็จออกเลยยาชื่อแล้วเนี่ยนานๆยาวไปไม่ถ้าทําอะไรไม่รู้กูได้เสร็จแล้วเนาะครับเสร็จแล้วก็บาเปอร์นี่ก็ งาตัวนี้เลยสมมุติงาแย่นี่ล่ะเว้ยเมนไทยเนี่ยมีอยู่อีกอ่ะเออแล้วมาเนาะครับงามาตั้วสิแต่ตั้วไข่เนี่ยอย่าอูถูงาตะบิตั้วไข่น่ะดูแกเราจะดูเปียเนาะครับอยู่เอาลงนี่แหละอย่าอูถูงาตะบิไก่ที่เนี่ยมาเราจะดูเลี้ยงคนตะกูทําให้ ช่วยเราก็ดูเลยช่วยเราลดราคาก็ดูเลยโหราก็จริงนะเนาะครับนั่นล่ะเองรู้มาแล้วนี่ตัวนี้ก็ว่าเลยตัวนี้ก็ขึ้นมาแล้วกูก็บอกแล้วตัวเราลดราคาแล้วเสร็จทุกสิ่งเออตัวนี้รู้เสร็จๆเราก็ได้ตัวนี้แล้วเนาะครับเราก็ได้ตัวนี้ด้วยขนาดกูเสียรู้หมดกันไปทุกอย่างเลยทุกข์ก็หมดเลย ไก่บ่รู้มาบ่ได้นะกูอยู่สิเนี่ยงาตักอยู่ชื่อเนี่ยงาอกุโลดุษยาอันนี้เหมือนกันงาดุษยามาตะเกียจตัวนี้สู่แล้วกูมาทุกข์ไม่ชีวิตกูทุกข์ก็บ่ขึ้นสิได้แต่ตะมุนีอ่ะเทศน์ของกูตัดไปดีได้ไปเลยอ่ะเนาะครับครับแล้วก็ทีแม้บุญญาเนี่ยมุนีมาแล้วเนี่ยเนี่ยเชิญใส่เนี่ยตะกาเราหยอกกว่าเลยกูก็ได้ด่าไก่ทาไปเอ๊ะเนี่ยตาบา นาดีขานาโกโกเมดูโบลาเกบะเวดีขานาโกนี่เนี่ยปัตตะเป็นง่ามาตะเมียวต้นตัวนี้ก็มันไม่ใช่หรอกเมจูชิเมสุนังขานาโกเมก็ไปเวได้ไปแล้วก็เตียไปดูเตียอันนี้เนี่ยง่าอยู่สันดาลิตะคู่เราไม่ไล่หาเลยบาเลยดูสุดแล้วแม้ไอ้ดีอ่ะเตียเป็นง่าเตียง่าเป็นของโคชาเนี่ยคุณมาละจะแท้ไม่โคชาเลยเตียง่าเป็ดตัวนะเนาะ ဒီကတော့အကောင်းမောင်းတာနဲ့ဒါကလည်းကောင်းပါနဲ့ဒီကိန်းကလည်းဒါတစ်ချက်တည်းနဲ့ပြတော့ဒီကိန်းပြမှာပေါ့ဗျာနော်ဒီမှာပဲအဲ့ဒါဒီကိန်းကြီးပြတော့အမင်းတော့ဘုရားမဟုတ်ဘူးမင်းအဲ့ဒီဒီကိန်းကိုဖြတ်ချတာပေါ့ပြတ်ချတာကိန်းကဘုရားမလားမင်းအဲ့ဒီဒီကိန်းကိုပြဆက်စားမင်းတို့ဘယ်နဲ့လောက်တယ်လို့ပြောဟေးခင်ဗျာယူနေတာပေါ့ဟုတ်လားတကယ်ယူနေပြီတင်တယ်ခေါ်မဟုတ်တော့သူစိတ်ဘူး
Chắc biết đó là tình anh một tiền bình xe mà rồi mà khi này
ตัวเราก็มาพูดนะที่อย่างนี้ไม่มาละที่เป็นการแพทย์เลยสุดละกะลีเดียวเลยลงมาเนี่ยลงไปเนาะครับการแพทย์เสร็จปุ๊บสุดละอ่ะน้องโตเนี่ยเสียอะไรตัวอะไรเนาะอะกูเตียนอะไรเป็นปุ๊บเตียนอะไรก็ยังไม่เสร็จกะลีเดียวลงมาเนี่ยลงไปเลยลงไปละอันนั้นหลุดติดเนี่ยติดกายหมดเข้าตา ดูดวงดูกองดูอะไรดูหมดกูเนาะดีลูกเดียวกูเย็นเนี่ยพวกกูอาสาที่พวกกูก็อะไรพวกกูแต่ดูดูแต่พวกกูดูอะไรเนาะมามาสุรามาดูแต่พ่อพ่อกูอะไรก็ล่ะที่อาดูพ่อพ่อกูอะไรสุรามาเนี่ยโลกอาชีพกูไล่เชื่อสิ่งนี้อะไรดูดูไล่กันนะเนาะ เนี่ยดูดีกูแต่เสียงอ่อนพังเส้นพังดีเว้นเนี่ยพวกกูที่เอาไปดูเชื่อสิ่งนี้เลยดูที่เอาไปโลกอาตมเนี่ยอันตรายชีวิตพอมาพบเดี๋ยวเราจะไปจำมาดูตัวพ่อพ่อเสียบยาอะไรสูงยังดูดีกว่าสมัติตัวในน้องบ้าสุรบุญยาเปล่าเลยเชื่อชื่อเลยว่าเนาะเชื่อมาเปล่าสุรบ้าเชื่อไม่ได้เนี่ยมาเราต้องดูย้อนให้ได้เลยก็ล่ะที่เนี่ยสูงเลย เขาจะพยายามพ่อจะเด็ดเดียวกูดูน่าจะจริงเนี่ยตัวพ่อเชื่อเลยสุดสิ่งที่ต่อเนาะมาบ้างไอ้ตัวนี้กูรู้มาบาลีกูใส่ยูนาเลยไปเลยเนาะบาลีกูใส่ยูนาเลยเนี่ยทำไมกูจะรู้รบาลีกูทำมาเนาะรบาตัวรบาลีเสียใจอะบาไม่เลี้ยงยูนิตอัพเซตอะยามเลยสุดที่สุดเลยรบาลีเนาะมาบ้าง ดูเรื่องอะไรนั่นเนี่ยกระเดียกตู้โง่เลยกูเนี่ยดูเรื่องอะไรกันมาโง่กูอยากจะช่วยพี่อันใจจะใครจะเนาะพี่อันใจจะใครจะเลยนะเนี่ยโง่ก็ตีอะไรก็ได้นะเนี่ยเราโง่ก็ได้ยังดีโง่ก็ได้ยังดีอะไรเนาะไอ้เราตั้งปุ่นปุ่นปั๊บในเดียร์ก็ต้องมาพูดกันที่ตัวเราตีตัวเราต้องคุยกันมีกูอยากอะไรก็ ดูพ่อพ่อก็ดีเนาะตั้งเช่นสิ่งที่เชื่อสิ่งที่มองสิ่งที่เปล่าเนาะเจ้าตัวการเรื่องเวลาเนี่ยไม่ได้เดียร์เวลาเนี่ยคือเวลาเดียร์เวลาเนี่ยโลกาภิวเชื่อสิ่งโบเทปับเนี่ยโลกาภิวสองสองตัวสิ่งวันละเนาะไอ้โลกาภิวสองสองตัวสิ่งวันละเนี่ยทำยังไงเนี่ยว่าเทพีบีบอกอย่างเนาะ ซูดาอาโทไรท์นะเราสุอาร์ฮัตส์ที่ตัวนี้อาร์ฮัตส์ก็พาที่พี่ตัวเนี่ยไม่มีดานามาพิเศษเนี่ยอันนี้จริงสิคุณเรียกว่าดูชัดเจนเลยเนี่ยพวกกูที่เอาพิมพ์มาเนี่ยยังได้รู้ก่อนเลยเนาะยังได้รู้ดีบาลีก็รออาร์ฮัตส์ก็พอเองเรียกว่าอาร์ฮัตส์ก็ไม่ดีเลยเนาะใช่ป่ะที่เกี่ยวกับเสียงพวกนี้ตัวเราจริงที่เราอยู่ก่อนเนาะใช่ป่ะ แล้วที่ตอนอาบ้าจะไม่รู้ตัวที่เนี่ยไม่รู้เนาะยังจะรักกันอยู่เลยไม่เคยขายทางขอรบกวนอาบ้าเลยไม่เคยขายสุราแล้วหมดเยอะเลยพวกกูเนาะนั่นเองที่เยอะเลยอะไรเต็มการเข้าทางอาเชื่อสิ่งเต็มเป็นสายดูราคือดูทางนี้เนี่ยคือดูทางนี้เรื่องพวกนี้เป็นเชื่อสิ่งเรื่องพวกนี้ ดูเรื่องตัดถ้าไม่เชื่อสิ่งนี้ไม่ดูเรื่องพ่อมาถอดอากาศได้ท่านไม่เชื่อสิ่งนี้เนาะดูเรื่องตัดไปเลยยาราดูเช่นนี้สุดเลยรู้ว่าเนี่ยไม่เชื่อสิ่งนี้เลยเชื่อที่อะไรอะไรเชื่อที่อะไรครับป้าวุ้นจริงไม่เชื่อสิ่งนี้เลยไม่มีกูเลยไม่มีเชื่อสิ่งนี้ที่อะไรเลยได้จากกูกูกูพยายามไปที่ท้องได้เนาะ พันธุ์ยี่บ้าพันธุ์ยี่บ้าสุดแล้วเขาเรียกอะไรมันพวกวิพากษ์เนี่ยมันพวกเนาะคุณหมอว่าจะดูบาลีมาชีวะเนี่ยสักทีเด็ดเด็ดกันจะรอตัวเดียวเย็นที่เรียนเย็นที่เรียนตัวทว่าลาบีตัวทว่าตัวเรียนมันมีวุฒิมุติงานจะมีหรือไม่ว่าเนาะงานจะมีหรือเปล่าผมอยากจะว่าดีเต็มที่บาลีสักเอร่าอาตมาบีที่ส่วนจะรู้ตัวเนาะอาตมาติงานจะมีบาลีที่ พันธุ์สิ่งผู้ไร้สาวดาวพันธุ์พันธุ์สิ่งเหนียวดีกว่าที่เกี่ยวกับพันธุ์สิ่งในส่วนอัจฉริยะนั่นแหละเนาะผมก็อัจฉริยะส่วนนี้ทำให้เราพันธุ์สิ่งในเทียนนะ
ตัวก็ปุพพาเสียได้เนี่ยก็ปุปุอยู่เนี่ยได้เป็นผู้ที่มาหลังอ่ะโลภะอสังมิตรอยู่เหมือนกันเนาะครับโลภะอสังอ๋อโลภะนี้สงสัยเช่นในสิ่งอยู่เหมือนกันเนาะครับแล้วดูที่เชิญได้ล่ะสิ่งที่มีเช่นเปล่าได้ล่ะเปล่าได้ดีก็สิ่งเนี่ยทุกสิ่งมาผิดได้ที่ลีลาเยจิรู้สรแล้วมานะเทติเอตาอุสริยะสัจจะเตยะโกโล ตุตานานะนี่เปี่ยวกว่าเนาะเปี่ยวกว่าแล้วก็ว่าแล้วโซโลว่าเปี่ยวเลยเนี่ยล่ะยุเอชยาสีแท้ๆอย่ากูโกราพระเจ้าเชิญมาบอกเลยตะปิปิโลบอกเลยเนาะยุเอชยาสีแท้ๆอย่ากูเปี่ยวพี่ถ้าเจ้ามาตั้วนี่ก็เลยไม่มีเสียหรอกตั้วนี่ล่ะก็ว่าเลยทุกขะทิสาตั้วอ๋อนอกกันนี่อาภิระกับกูเนี่ยตมุริยะทิสา เนาะอะกูเอ็งนี่มาตะโลปอกตัวนี่เนาะแยกนี่ในตัวนี้เนาะแยกนี่ในตัวนี้นั้นจะมีตัวตันตระออกเนี่ยตันตระนี้ก็เป็นตันตระเลยโลภะตันตระโทสะตันตระโมหะตันตระสติอาเป็นหมดเลยเนาะอะกูก็ปีนี่ก็อัญญีจีได้มาเลยในปฏิสัมพันธ์เสร็จจริงดีหายอยู่ยัดกว่าเนาะครับยาอะกูดูว่าลงไล่ได้ ผมว่าผมได้หนูจะเจียตูโพได้ตีละเวสสาเนาะวะเวสสาเนาะว่าจะดูแม่งเป็นพ่อไล่ก็ถึงเทพบาบาเนี่ยตามมาได้ที่เป็นเนี่ยพาเราเนี่ยเนาะอีไอ้ตามมาได้ที่ดีอุดมแม่งอธิญาณนี้เนี่ยตัวสีแท้ๆตมุริยะเทศาก็แค่ไล่แต่การจะตัวจริงที่อุดมสาธิสระญาติมรณะสัจจะเตยาริ นามเมยยะล่ะคือได้คําเลยเนาะครับทีนี้เราจะเอาล้านนั้นเนี่ยคู่กันได้ว่ามีชื่อเอาไปแล้วจะรู้สวยเองโอลาได้สวยเองบ่โอเย็นได้สิเนาะนาลาได้สวยเองมนาเย็นได้สิเนาะหรอล่ะไกลโกฉิดได้อย่างนี้เนี่ยอดุมเมยยะรู้สวยเองใส่แท้มาก็ได้นี่แหละครับชื่อได้ดูเนี่ยกวยได้สวยเนาะ เราโอเคยี่ช่องยาสุดแล้วใช่ไหมหมอล่ะครับเออโอ้มันจริงนั่นเด็กดูเนี่ยง่ายเนาะครับครับเออมันจริงนั่นเด็กดูเนี่ยดูเนี่ยเรื่อยๆเลยว่าโอ้ก็ว่าจะดูจ้าจีเด็กเขาเนี่ยข้างในมาดูเราทำไม่สวยเนี่ยช่วยเรียนดูเราเสียเสียอะไรมันดีเราจ้ากันมาใกล้เคียงเราเรียนดีกว่าแต่เราเรียนเราไปดูเนี่ยมาตีเช่นสุดเลยที่ยาเจ้าสยามเราดู เนาะมาไม่รู้เลยมูลาราหูก็วีซ่าบาลีตีหูวีซ่าบาลีตัวนี้จะดูว่าทำดีเนาะงาไม่ลาเลยงาไม่ลางาเตชินงาปูนี่เนาะงานาเนี่ยที่บอกว่างาดีชิบยาเนาะโอ้โหงานาดีราหูคุณนั่นจะมาเชื่อในวิโรงาสุดเลยจะโดนไปสุดละปูราเลยก็จะดูว่า มาโอเจมุสูงเหมือนปูราวที่เราไปได้น่ะเนาะมันน่าเจมุสูงเหมือนนาราก็ไปได้น่ะเดี๋ยวเราไปเนี่ยงาอีปูเจงาอีนาเจเนาะงาอีตีเจสูงก็งาเนี่ยตีเจเนี่ยงาเนี่ยปูเจเนี่ยงาเนี่ยนาเจเนี่ยแต่เสร็จแล้วจะเทียบเองเนาะไม่รู้มาแต่ตอนนี้นาราบอกอย่างเนาะเพราะล่ะแต่จะเทียบเองถ้าเราไม่รู้จะดูคนที่เลี้ยง เอ้ยถ้าจะเทียบเอามาดูว่าเราทำอะไรกูว่าเราทำเนาะกูสุราที่ขานาบุญกูเลยกูทำอย่างนี้ไม่อยากพูดเนาะบอกว่าแต่หน้าสุราฮาลีสิเนาะกามาแต่หน้าสุราฮาลีสิวิโมะแต่หน้าสุราฮาลีสิที่เนี่ยมาวิโมะกูเนาะโอเคได้ที่เนี่ยเชื่อเราแต่หน้าเราไม่สุราเนาะมาวิโมะสุราเวทุ ปาวาซีเซนโอซาสเวทีอะไรสเวทอะไรจีเนาะซีเซนโอซาสเวสุดแล้วเราปาวาสเวตะกูปาวาสเวทีอะไรตัวจีเนาะอาณาชีเนาะปาวาชีเนาะสุดแล้วที่อาณาปาวาเจ้าพี่อ่ะดูดูจะเป็นท่าอะไรยืนได้ถ้าเกิดเราวิโกวัดแต่ละท่าได้โดนอะไรอยู่เช่นอะไรมีวิสิกาเข้าเปลี่ยนกว่าเนาะ ยายแกเนี่ยเกิดสิ่งเป็นที่เปลี่ยนหลังเนี่ยกายอาบ้าอย่างเนาะโอเคเนี่ยจำในเรื่องอะไรอย่างเงี้ย
တဲ့ရှိတဲ့ရှိကိုပြန်ရမ်းမားစီကဝိုင်းပြပြီးတော့ကားလည်းဖြစ်ပြီးရိုက်စတာနော်ဒီကြောင်တော့ဒီကြောင်ကောင်းတဲ့လူတွေဟာတက်စီမောင်းတဲ့လူတွေတော့ပါဝါကြီးပုံရတယ်နော်သူတို့ကိုယ်တိုင်ပါဝါရှိတာမှာအေးမေးမိဘတွေကပါဝါကြီးပုံရတယ်ဒါတော့ဒီလူကြီးတော့ဟုတ်လားအဲ့တော့ပါဝါဝင်ပြီးပြီးတော့လောကကြီးလုံးသိစက်တက်တာဒါဝိဘဝတက်တာနော် นาตมตะงาเบวะเอนี้ดูเลยนิรุธมันเนาะนาตมตะถ้างาวุญญิจุตะสุราดิกาเลยเวงุญญิจุตะก็วุญญิจุตะมวยวุญญิจุตะเนาะตมตะก็มวยแทนตมตะเอาตมตะตาบ่ดาวิเป็นงาตมตะนี่ถ้างาวุญญิจุตะตาเนี่ยตมตะเนี่ยบ่มาสายหมดกูล่ะครับเอาล่ะตมตะตมตะเวถ้าก็ดูว่าดูนู่นนั่นน่ะเนียนๆอ่ะ ธรรมดาปาวะตาอยู่ด้วยเลยเนาะมาတော့เดี๋ยวไม่ก็แล้วเนาะครับวุโนวะตนาขนาดจุดๆโลกาสิมาอะไรชื่อเนี่ยเจ้าเสียสยามะมีบะดาธิดาเนาะมีบะเนี่ยเมนโนงาตามีดิเวล่ะงาม้วยถ้าเลยทีอ่ะงาจ้วยถ้างาทําไม่จ้วยถ้าเนี่ยจี้อ่ะแล้วสัตว์เนี่ยตาก็มีบัวมาบงคาเลยบัวเนี่ยมีบะก็เยอะอยู่วุโนวะตนาก็ฉีกันได้ครับเนาะ เสียเสียมาแล้วงาเสียงาเสียมาไว้สุดที่เจ้าหน้าบอกมาเนี่ยภาวะที่คงคันที่เยอะเลยสุดเนี่ยถ้าแล้ววิโวะนะเนาะครับเออแล้วตนาโอเชคันที่เยอะเลยสุดเนี่ยวสีกันนี่ก็ก้าวเข้ามาเกี่ยวเนี่ยตะคาเตียนต้องเปลี่ยนได้ต้องเปลี่ยนค้าได้เนาะครับตะกะดาใต้ที่รอมะคันในแม่เฉยเนาะดีตนาเนี่ยอโจหาแลเนี่ยแลตุ้ยดีคันนาโกมาไว้คันลาได้เนาะถ้าจ้ะ ဒုက္ခကိုဖြစ်စေတတ်တာဘုသူလဲဆိုရင်ကာမတဏ္ဏဘဝတဏ္ဏဘုရားတဏ္ဏเนาะဒီတော့ဘုရားအရင်မရှိရင်လောကကြီးတပြည့်လုံးကိုပြီးကုန်မှာပေါ့ဆိုတော့မှန်တော့မှန်တယ်သူကဆုတ်တာเนาะဆုတ်တာကပြည့်စည်ကိုဆုတ်တာမကံယုံနဲ့ကံကျင်ပါဖြစ်เนาะဆွဲထားတာဆွဲထားတာဒုက္ခကြီးတွေ့ရင်ဘာလို့ ပြာဝကြောတာနော်လောကရှိသမျှပြည်စီကိုကျွန်တော်ကငါဟာပဲဆိုပြီးတော့ပုံဆုံးတာဘဝသူ့ဟာပဲအဲသူ့ဟာလည်းငါအားတဲ့တာရင်သူ့ဟာကိုလူမယ်ဟောကအဘိဓါခေါ်တယ်နော်မှန်ပါငါတဲ့တာလည်းဒီကငါတဲ့ငါပြည်စီတဲ့တာလည်းသူ့ပြည်စီကိုငါလူမယ်လို့ကြံစီတာဘာခေါ်လဲအဘိဓါလို့ခေါ်တယ်နော်မှန်ပါသူ့ဘဝဥစ္စာကိုမလျားသိမဲ့လူမျိုးနဲ့ဆိုကြဟုတ်လားဒါမျိုးတွေ ဒုက္ခပိတ္တတေဆိုတဲ့တရားကိုအဘိဓါကသူကသစ္စာပွဲတော့သူရတဲ့သစ္စာတွေပါပါတယ်နော်အဲကြောင့်လောကကြီးမှာဒုက္ခဒီဟူသောပြည့်ခြင်းဒုက္ခငန်းချောင်းပုံမှာပြည့်စေတတ်ကာမတဏ္ဏဘောဝတဏ္ဏဝိမောဝတဏ္ဏမဟုတ်ဘူးစုတ်တာနော်အာယုံ၅ပါးကိုစုတ်တာဒီအာယုံ၅ပါးကိုမသုံးအောင်ပြောရမှာနော်စုတ်ထားတဲ့အတွက်မဟုတ်ဘူးနားတယ်ဟုတ်လားမလို့ရတဲ့အတွက်နား အဲ့လိုဆုံးထားတာအလုံးချောက်တဲ့တဲကိုအလုံးချောက်တဲ့လက်ဝါးနဲ့ဆုံးနော်ဒီလိုပဲစုံတယ်ပဲကွာဘာဖြစ်သွားမလဲလက်ထဲကနေရိုးကြတယ်ကွာပဲနော်ငါမအိုးခြင်းဘူးလို့ဆိုပြီးတော့ဆုံးထားတယ်ပဲဟိုဘူးကဘာလို့ကျွန်တော်လက်ထဲကရိုးကြတယ်နော်ငါမနာရဘူးဆိုပြီးဆုံးထားပြီးပဲတစ်ချိန်မဟုတ်ဘူးနားလာပါဘူးမတရားဘူးလို့ဆုံးထားပြီးပဲလို့ပြင်းချင်းကရိုးကြတော့နော်ဆုံး ထွက်လာတယ်ထွက်လာရင်နာမမြင်နေရတယ်ကိုယ်ထုံးတာဖြစ်တော့နော်ထွက်လာလိုက်တော့ပါလေတဏှာလို့ဆက်ဆံဘူးဘာနဲ့ဆက်ဆံလိုက်လဲအတိရင်းနဲ့ဆက်ဆံတယ်တာမတိတိအမြင်လေးနဲ့ဆက်ဆံတယ်နော်မှန်ပါအဲ့လိုတာမတိတိအမြင်လေးနဲ့ဆက်ဆံတော့ဥမှုကလည်းကိုယ်မနိုင်တော့ဘူးနာမှုကလည်းမနိုင်တော့ဘူးဒီမှုကလည်းမနိုင်တော့ပုံမှုနာမှုဒီမှုကကိုယ်မနိုင်တော့ဘူးဆိုရင်ဒုက္ခရပ်သွားဘူးလားရပ
ဒီကနေ့ကတော့တိရိယာ၄ပါးတိရိယာပေါ့၄ပါးနဲ့ဘယ်လိုနေနေတော့ကဘာဖြစ်တယ်ရသွားပြီသွားစေတတ်တဲ့ဘယ်လိုမရှိဘူးလဲသွားစေတတ်တဲ့ဘယ်လိုမရှိတော့ဘူးပါနော်ပါတယ်နော်ဒီမှာလို့ရှိဘူးဆုတ်ထားတာ၄တွေကိုနည်းနည်းလေးလျှော့ကြည့်ရင်လက်ဆုပ်ရော့သွားတာနဲ့အများဒီမှာလို့ရှိဘူးသွားရတဲ့နှုံးတွေလည်းပဲရော့သွားပါ
no? Era papino, a tuono, il giorno. A soffrire, il giorno, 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 il gior